와 정말 이게 얼마만의 눈인지 모릅니다 눈이 오고 있어요 눈이 와 세상에 세상에 눈이 옵니다 얘들아 눈이다 눈이 오고 있어요 아 저 다쳤어? 괜찮아? 여기? 여기 나와요. 여기 나와요. 조심하세요. 토비야, 눈이 왔어요, 눈. 토비, 토비, 가자. 토비야, 가자. 우리 토비. 가자, 가자. 눈 구경가요, 우리 토비. 눈 구경 안 나가네, 여우가. 눈 구경 가자. 오, 눈이 왔어요, 눈이. 눈이 온 세상이, 눈이 왔어요. 애틀란타는 1년에 한번 눈이 올까 말까 합니다. 그리고 이렇게 쌓이는 건 정말 몇 년에 한번 있을까 말까 한 일인데 눈이 쌓였어요, 눈이. 오늘 토요일입니다. 눈이 와가지고 한글 학교 수업 도중에 다 집에 일찍 갔습니다. 토비야, 눈 구경해. 이리 와, 베이비. 베이비. 토비야, 겁난가봐. 안 나와요. 토비야, 눈 구경. 쵸비 쵸비야 쵸비야 쵸비 쵸비